哎呀，妙啊！贤弟，快来，快来！哎呀，贤弟呀，一天一样春来早，却是桃花引人笑。贤弟呀，无论你美酒早备好，我与你饮酒赏花且逍遥。喂，如此美景，岂能无诗？看他沉思已久。啊，我喝上几口酒，诗兴就来了，来了， 去了， 来了， 去了。 什么去了？到哪里去了？ 落花东流去，诗情随水飘。 哎，扫兴，扫兴。 师兄，这桃花妖艳倾国，果是令人不察。 哦，那你我换个曲子。啊，有了，贤弟，随我来。兄弟日渐登山道，贤弟。 哎呀，我的玉蜻蜓不见了。 怎么，玉蜻蜓不见了？哎呀，失落了传家宝，怎得了？喏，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 在这里，在这里。方才你把桃花枝，桃枝贴给你传家宝。 哎呀，还好啊，是还好。 你凭书状说这是定亲之物，如今已成婚3月，因何还在你的身边呢？ 你又何必明知故问？ 哦，不问，不问，那你我走吧。 哎，师兄，前面流云深处一片幽径，那是什么所在？ 那里嘛，就是姑苏有名的发花庵。 哦，原来是发花庵。佛门圣地，宝钟翠竹，竟种上了桃花。唉，实是大失风风景也。 哎，一定有所为之。这高处的桃花，可不比那低 处的桃花，何分彼此？ 哎。这个字头分上，也是道理有点酸。桃花无伴天下多，可就是种花人儿不一般。 不一般。 不一般，留了些些，女婵娟明白话该落泥庵，落泥庵夜来之子读书卷，诗画文章样样专，样样专，这是一部有心酸，行李几时荒结算，荒结算，姑苏城中人人知，方圆百里美名传，美名传说王子张啊，好似那桃柳落春满园呐。 好了好了，师兄看似缘何，说来说去，不过是尼姑种桃花，风流而已。 员外怎能再讨人？员外来了王子尼姑种桃是便宜，没得啥弄到此生。 门内摆三宝，门外栽樱桃。寺门种桃人，须发还须腰。 此话金仙姑，千年不换桃。永在是不生，苦且苦笑。 你， 贤弟，这就是不仙姑，她人人称颂的那位仙姑。 仙姑。 王子珍。 王子珍。哎呀呀呀呀呀呀！这王子珍果非凡人，果非凡人。 我没有骗你吧？ 哎呀，师兄，快与我带路啊！ 哎，到哪里去？ 小弟要登堂拜访。 去法华庵？哎。哈哈，堂堂秀才，竟也拜访起种桃花的风流尼姑来了。 哎呀，方才小弟失言，求师兄快与我带路啊！ 大爷，大爷，大爷，把我找得好苦啊，快回去！ 大爷有错。何用你来管束？ 沈相公，沈相公，我家大爷出来是你向大娘子的报呀。 贤弟，回去吧。莫忘家有半家人，愚兄只好催你走。 大爷，回去吧。大爷，回去吧。大爷，大爷，大爷。 贤弟，少喝点。昔日 大爷。心有灵犀一点通。相知何必曾相逢。可怜鸳鸯不同梦。冷月孤灯伴清风。我去给大娘端饭来。不，大爷两遍就会回来的。大爷回来了，大爷回来了。大娘正在生气呢。 大爷喝点酒，火气大着呢。 哎呀，可能今晚又有一场争吵。啊，你快到张府请太爷前来。 啊。 大娘，哎，大爷回来了。啊，有请。是。啊，转来，看看我脸上可有失态之处。抽刀断水水还流，用酒浇愁愁更愁，一入家门自可敬。看淡无光度春秋。 官人请坐。 请。我愿化作九仙胎儿，水中落水而亡。 啊，他醉醺醺啊，疯癫癫，不计之心总难 也冷冷泪水水，虚情假意不肯收。 他与我心不合，我与他意不合， 意不合， 冤家， 冤家不 聚呀散。回去等你到二更。月相关人情中有。 别人方才喝醉酒，卿回房今晚不劳洗将就。 既然官人喝醉酒，为妻我理当在此静伺候。啊，方兰，哎，快去醒酒汤来。是。官人。 好，好，好，敬请赐教。 官人啊，我与你指腹为婚天作媒，书香花月两匹配。愿我新婚无乐趣，愿我闺房少恩爱。押韵自问无过错，愿我此次遭轮回，千般轮回我能受，只求一得杜甫成也光明美，知道你坤本之子，在居小却不该心事清贫。点千岁，是只等今日有道明日醉，何来荣华与富贵？我苦口婆心劝慰你，切不可。自抛自弃把前尘悔。要荣华与富贵，不曾我撇清的眼前水。浮光掠影一下过，却把冷眼看世态。你道我自暴又自弃，我道你利欲熏心太愚昧。 大爷，请用醒酒汤。 醒酒汤？大爷何人酒哉？ 方才是你自己说的。 听了小姐的教诲，早就醒了。 哎呀，我看你呀，倒是越发的醉了。芳兰，送上。 是，大爷。 不用。 跪下。 大爷。 你无理取闹，真是为这不孝子太不该。为你醒酒解狂态，有理有情又何愧？ 你， 你，爹爹。 哎呀，你们又有何事？ 爹爹，女儿不孝，深夜惊动老母。 一生拜见恩师。 啊？哼，你我已成翁婿，今日如何师生相称？ 爹爹休怪，官人他又醉了。 唉，我看你呀，是当真的醉了。酒不醉人人自醉，空人问人须自爱。饮此汤怕你熬心肝，饮此汤怕你烧成炭。夫妻情为要珍惜，至亲至密莫违背。芳兰，把醒酒汤送上。 是。大爷。 饮下。 大爷。 是。饮啊。 大爷。 他无意将我生死辜负，逼得归生岂难。却气且把死吧，也算知道他不会。师生之情当永存，亲亲之情似风水。 归生，归生。 女儿。有啦，又援助了100两白银。 哦，又援助了100两啦。 师父，你看如何是好？ 为师自有道理。玉清。 有请二位施主。 昨日尝了闭门羹，今朝又坐冷板凳。 求我把师母放前世，那是真到底是仙是佛还是神？ 与你有失远迎，望施主 岂敢，岂敢。 施主饮膳乐施，我不自备，定有膳包。 膳包倒是不管，只是我小生仰慕师尊高才，斗胆前来求教。 出家之人一心诵经念佛，施主见笑了。啊，施主可否要在草庵随息随息？ 啊，我这位师弟。 老伯伯，陪同施主各自走走。 喏，又是个软钉子。 哎呦，师弟，哎呦，怎么了？小生突然心痛似绞。哎呦， 师太，这可怎生得了 哦？还山东出来。 至尊快来，至尊快来。哎，至尊。 啊，因何这等惊慌？ 这位施主忽然得病。 请抬起头来。 哎呦！哎呦！ 师父，这位施主之病，小徒能治。 如此请施主到客堂诊治。 师父，小徒在这里为施主治病，较为方便。 也。 小生倒有些口渴了。 请施主客堂坐。 多谢师 父，请。 哦，请。 哎呦！ 请问施主何处疼痛？ 心口疼痛。 好，火灸眉心，可是心病？ 慢着，慢着，慢着。 找师父何病？ 小生实是慕名而来。 我们生的，岂容轻狂之客？ 我不自备，普度众生，何独救小生于千里之外呢？ 这，施主意欲何为？ 愿往各殿进香，望劳三太指点迷津。 如此，施主请。 三太请。十方大学有传音，方寸积德自虚盈。读书人方生蛟龙门，听读人胡言戏读要落虎坑。 哦。 阿弥陀佛。 请，请。 但只见金宝殿，明月光照一盏灯。三太爷早早红日当空悬，忘了彩灯你太粗心。 哎，这是琉璃灯，也是长明灯，普照人间见光明。劝施主供一盏香油添盏灯，明明双目清清心啊。 三太你十天香油也点灯，想必是目在明来心在清，心清不该做你顾命，莫错投暗堂门，事实当多才多艺的女婵娟，竟落得木鱼声中葬青春。 切！施主出言太过心，只怕我要下逐客令。 慢着慢着，小生失言，恕罪恕罪。 下次不可。 下次不可。放下脸来我且伸，当我风流是倾国人，我也知他品行端正心高洁，是我寂寞之心添几分。 施主，这里就是芦欢堂。 芦欢堂， 请。 哎呀，这许多小菩萨，我来数数。一、二、三。 哎，慢来，慢来，慢来，这数芦欢是有讲究的。 哦，什么讲究？ 这18尊菩萨各具仪态，善男信女要按自己的年龄来算，方能各得吉祥。 哎呀，这许多讲究，小生一时记不清楚，烦劳三太代我数上一数，保个吉祥。 请问贵庚？ 此上16岁。 16岁？啊，那这就献金。 哎呀，这倒忘了。哎，三太你呢？ 婢女是余足。 那么小生也是余足。 待婢女数来。一、五、九，啊，请你让开些。 啊，哦。 10、15、16。哎呀，施主乃是长辈大显昭明，吉利得很。 哎呀，不对，不对，三太数错了，小生正当年轻，怎么数出个长辈老公公来了？三太数不清楚，待小生来替你数上一数，请问三太芳龄几何？ 哎呀，这施主呢，怎么问起我的年龄来了？ 刚才你问过小生，怎么我就不能问你呢？ 这，10， 19。 16。 哎呀呀呀，呀呀呀呀，是咯是咯，妙龄妙龄，真是妙得很呐！同名同姓，自然同命。待小生替你数来。一五九，请你也展开些。10、15、16。哎呀，展开，你也是长眉大眼照明，吉利得很呐。喏喏喏喏喏喏喏，菩萨还对你笑呢。 他是在对你笑呢。 对你笑。 对你笑。 如此倒是对你我二人笑的。三太，三太呀。笑你我生少有缘三生情，笑你我何时才有这道理，笑你我二百妙龄巧同生，笑你我知音人不识知音人，他笑你中桃山里喜春光，奶奶黄娟玉青灯。他笑我富贵荣华不在一人，但仕途不功名。他笑你行义济世救众生，难救自己脱苦根。他笑我诗书不进百事流，深夜念心不尽心。他笑我醉翁之意不在酒，他笑你口念弥陀假惺惺，笑我娘做亲王太，笑你矫情人是病，笑我往事知情多，笑你不该少怜悯。长眉大眼哄哄笑，笑的是你瞒我，我瞒你，错过青春无痴情，无痴情。慢着，慢着，慢着。小生是贫道，真是自点化，三太娘，出家人总有好心肠，只求你再看小生有一生。 最后一次。 最后一次。 既如此，最后一个观音堂。 是的，是的，烦劳三太带路。 阿弥陀佛。心似文，意似痴，杀我一片白云。救难的观音大士。 哦，这观音大士是救苦救难的。 正是救苦救难的。 如此小僧倒要多拜几拜呀。 啊，喏。 哦。我有难，我有苦，一家虔诚拜大士，往日有缘无处告，今朝有缘诉心事。我是有家有业无双亲，有财有势无相识，子不为婚成一愿，新婚三月无乐趣，心不依不合，不经自动有从事。一气之下离家门，今生是不见上人，如今我是有家家难归，有心心无主，有事事难遂，有情情无主，救菩萨救苦救难救出子。 啊，这，喏。 哦。救菩萨，天苦海破浪桥，大慈大悲把良缘赐。 你白发催心催我催飞过，最可怜两半生死一样苦。咬牙关子不是称心如意。 三太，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 师父，师太，师爷是死，难道你还无动于衷吗？唉，演艺圈心已尽，且用刀自 你要走了？ 不走，有待时候。 沈相公。 子珍。 沈相公。今生欠下你恩爱债，要报三界。金起龙门我去吧，赢得堂里 敞开。到了，到了！哎呀，贤弟，你还在此逍遥，你那夫人已经到观堂来了。 大爷，你快回去吧。 外面人都出不去了。 啊，这边如何是好？如何是好？ 这里面是什么地方？ 是秘密的营房。 把它藏。 哎呀，去不得，去不得。 你还哭啥？去吧。孙郎，你我常为这几个青头为妻要去。 娘子忘了，3月前我与娘子初会于桃林之中，娘子曾说你种的乃是仙桃，千年方能成果。如今方圆500年，酸涩得很，怎能吃得？还是喝口茶吧。 为妻其实想吃青桃。 哦，莫非你？哎呀呀呀呀呀！你已经 啊，师父，请进。 啊，这是啥物之物？哎呀！ 师太有何吩咐？ 老僧特来报个喜讯。 喜讯？ 你那知遇沈君卿大爷，前月上京赴试，闻说已高中进士了。 哦，这倒可喜可贺。 不知大爷你作何打算？ 这， 唉，苦海无边，你二人也该回头了。 师太，此人丹佛修行，尘缘未断，我虽有妻，却是一场一梦。我与此人成婚，求师太做主。 啊，要我做主？禀大姐，不好了！那张氏大娘，她又来进香了。 大家不必惊慌，她既来了，待我与她当面言明，永断瓜葛。 慢，你若与她再次见面，岂不连累暗中师徒？ 这是，她可是同你岳父张国台同来的呢。 爷台大人到。 师娘与妇女进香。你在客堂恭候先家呢。 是呢，是呢，哦，请大娘到客堂奉茶。 这里倒是清静得很，上次进香没有来过。 这都是我师徒们的行房。 哦，难怪这般幽雅。师太，听说宝二爷为三太才貌出众，大娘我想要见见。 是的，是的。三徒哪里？三徒哪里？师父，快去见过张氏大娘。 啊，师父。 师太，爹爹还在等你，我这里嘛，有三太陪伴也就够了。 如此，老身告辞。好生伺候。 啊，贫女只身伺候大娘。 哎呀，不敢，不敢。 见大娘，细细眉目生异彩， 今日真灵灵眉目有光彩。 她是含冤被奴身憔悴， 她是牡丹的奴精神美。要言实是沈桂生， 雪月莲香心也醉。见大娘我内疚深深头难抬。 今日真重重迷雾灯船开，若是冤家藏深处，除了这妖孽又问谁？三太，大娘我上次进香，听说你出门行医化缘去了，如今相见，真是很晚了呢。 阿弥陀佛。啊，大娘要我何处进香？ 去这云房如何？ 啊，这云房无生无物。 话倒虽有理，我想进去小坐片刻，谅必不妨事吧。 啊，如此，大娘请。 倘若大爷在庵堂，定在云房把身藏，觅仔是骏马骑，随他一个人不烦。看来诗书情话全都精通。 啊，大娘请坐。 有座。三太，这莫非也是画卷？ 这是贫女的练笔。 就问三太高才，可否观赏观赏？ 是。 方兰，传画纸。哦，原来是一幅观音像，画得栩栩如生呐。哎，这一幅 啊，这一幅，承蒙大娘美奖，这一幅就赠与大娘吧。 如此多谢三太。 大娘，这里为什么没有床？ 哦。蒙三太赠画，感谢不尽，我有意与三太结为金兰姊妹，意下如何？ 贫女如何高攀？ 三太过谦了，请问芳龄？ 啊，16岁。 雅龄之上，17岁，倒是我的妹妹了。 哎呀，大娘，贫女如何敢当？ 怎么？还要我对天盟誓吗？叫姐姐呀。啊，姐姐。哎呀，我的好妹妹。 姐姐，姐姐， 请用茶。 哎呦，哎呦， 哎呀，你面色老来成疲倦，还不是到三太房中去歇歇。妹妹，是的吗？ 哦，姐姐请。 张大娘出上金殿，十来房先进头去。 啊，姐姐，你因何又出来了？ 为姐心事乱麻，如何歇得下来？ 如此，何不到别处坐坐？ 妹妹，近处是什么地方？ 啊，那是观音堂。 观音大士是久苦久难的，我要朝拜一番。 姐姐请。 这一下吓得主人伤了魂，这一声谁的呀又灰了心，受尽一次又一次，无不如此又不明。 姐姐，这里就是观音堂。 麻烦妹妹为我添灯香烛。 发不起了大胆呀，竟将人浪拜观音，神差鬼使天作，他非不偏非这一真。 妹妹，你因何悲呀悲？ 为姐做道，我在你心间。 大事，大事呀，心里此生是流血，枉驾东风破云端。盼郎不归我眼旁川，孤男独守愁肠断。求大士与那破影人儿把心穿，问问他因何抛弃离家园，问问他因何轻易弃功名，问问他因何不念旧情叹新欢。他是呀，只要他迷途知返回回去吧。 送姐姐。 无奈是两心相隔千里远，千方百计也光转，想必我前世少功德。哦，方兰，快去圆铺。从今后我要修桥铺做轮船，他是呀，若是我夫妻重团圆，我定要重塑金身许你。娘，大娘，大娘，大爷又失落了。人在哪里？啊，在这里。圆铺上写的大爷，3月出入出去，两次捐银。好啊，如今总算物证在手里。 姐姐，这圆铺乃是十方施主捐银的账册。 妹妹不要着急，这圆铺上写得明白，你姐夫连着二次施银，他定是常来常往无疑的了。怨不得霞云生疑云，只怪你姐夫陪人藏得深。方兰与我把爹爹禀，快将这8万里里外外搜遍寻。 大爷！ 不嘛。 哎呀，大爷，起来吃药吧。 我老娘子呢？ 这阵她就会回来的。 她到哪里去？ 她上山给你采药去了。 外面天寒地冻，她有孕之身，怎能去？ 她也是为了你的病啊。 我的病，怕是无药可治了。我要追她回来。 大爷，大爷，大爷，我去，我去，大爷。死了，死了，大爷！ 三老伯母，快去见来。 四郎，你这是为何？这是为何？ 死在这里，岂不要连累杰儿你说？ 四郎。啊！老娘亲。半月之前，南濠张氏雅女见我儿元载十分喜爱，定要寄为螟蛉义子。如今去请名医，怎么还不见回来呀？常常挂记玉蜻蜓，去时怎么把太平？ 亲母，亲母。 继母。 亲母，我给你请了个名医来了。 啊，请，请啊。 亲母，这就是法华庵当家之珍，我的二妹。 啊。 妹妹，快见过徐侍郎夫人。 啊，贫尼有礼了。 不敢，不敢。老身久仰大名，见上师太妙手回春。 岂敢，岂敢。贫尼7年之前，早已折断金针，谢绝行医。啊，只怕耽误了二位的麒麟贵子。 妹妹，这孩子是我的继子，好歹也是你的孙儿啊。 是啊，是啊，还望师太行个方便。 如此，待贫尼尽心施礼，便是。 那就请师太替我儿诊脉。 哦，小弟，不妨事，不妨事的。 那就请师太开方。 咦，这是？ 这是当年皇上赐予我家老爷的一方玉佩。他两人曾是与你心不定，莫不是曾是这玉蜻蜓。 是小贫因我之身，忘了神恩。 也应待我细细。 早知道节外生枝惹是非，认什么继母，亲什么姨甥。 7年来情不 7年来娘儿不欢喜，今日里回来 要同生。 咦，继母因何伤心落泪起来了呢？ 不瞒亲母，方才见到的那块玉佩，倒与我冤家身上佩戴的那块玉蜻蜓有些相像。 哦，如此说来，继母是疑心这块玉佩是你家之物。 恕我直言，就连元载这子的音容，与我那冤家一般无二。 啊！继母出言太惊人，难道你与我花季郎的师公孙贵生？ 非但与你同贵生，怕的是你老来得子有殷勤。 白日产子古来有，我花季孙儿还年轻，你还亲母你若将真情告亚云，定能够寻到归生再到根。 什么追根不追根，我在却是不轻生，这是堂堂侍郎府，我劝你不信之言留三分。来了，来了，为娘来了，来了。 我的儿声声唤娘亲。可怜我一步步过尽儿身。继母养母争不停，什么还悲恨深。眼看养母待儿好，我十分的见几分。愿我儿无再苦难，等前程。从今后抛下一片爱之心。 亲母，方才是我失言。咦，他怎么就走了呢？啊，那药方在此呢。 多谢继母。有请母亲。 我在，我的孩儿。 母亲，虽还娇儿离心断，我笑着也。母亲， 我的孩儿，如今已是一身家哟，还是这般纤衣故食，常是玩弄哟。 母亲上座。母亲，孩儿得以考中教授，全仗祖德亲恩，母亲上座，孩儿我还要大礼参拜你。 哎呀，罢罢罢了。我儿西城栋梁才，你膝下旁若也是美，为娘此生无他。我真是大言大笑啊！ 母亲。 人家大娘到。 她不是你来，怎么说是又来？ 母亲，继母来了。 我儿前去相迎。 是。 哎呀，孩儿，我的孩儿。 孩儿拜见继母。 亲母，我给你们道喜来了。 继母请 啊。 哎呀，大娘，她忽然像我家大爷，像得活灵活现。 继母。 是。 继母请上座。 有座。啊，亲母，几年未见，你倒不见苍老呢。 哪里，倒是继母的芳容不减当年啊。 母亲，何不请继母到前厅坐歇？ 哦，慢来，慢来，今天我不请自到，是想与亲母谈谈心事。 啊，我儿先去前厅待客，为娘正要与继母谈心。 孩儿告退。 继母的心事，莫非是9年前的旧事？ 不，是16年前旧事。 16年前？继母呀，继母，你如此苦苦相逼，莫非要置老身于死地吗？ 亲母啊，亲母，你如此苦苦相挽，不也要使亚云守活寡于终身吗？ 继母杀夫，与我母子有何相干？ 亲母，亲母啊！休怪我苦苦纠缠太绝情，多年我16年情不放成心，我是有苦有喜受苦难，比过飞花落零丁，好容易得见你家麒麟子，容貌是生归生。 我的心啊，容貌相像多得很，我早说过，愿者却是我亲生。 我明察暗访9上年，据人说，愿者乃是一妻婴。 流言蜚语不可信，何为凭，何为证？ 证物原有玉蜻蜓，无奈亲母藏不尽。 那愿者身上总是一玉佩。 就请你拿出玉佩辨分明。 你大胆，你亵渎玉佩是犯上。张亚云早已横下一条心，我愿立下生死状，同往东吴去验证。倘若不是玉蜻蜓，条条王法我担承。倘若是亲母所言是虚假， 虚假。 是啊，只怕是到时覆水难收，落得个盼大计非玉碎之冤。望望亲母三思。亚云，我等你的回音。休想退你沈家门。 继母，前厅嘈杂，还是到后堂歇歇吧。 我的儿。请问，你想好了没有？ 女儿， 母亲。 过来。 哦，母亲。 女儿， 母亲。 为娘再看看你。 母亲，你怎么了？ 女儿，我的儿啊！ 母亲，母亲，母亲。 李太医老来转西， 母亲。 神坛上16年，朝夕想念母子情。 母亲。 儿啊，你不是我杨氏 母亲。 亲生子。 母亲。 怎是那16年前 母亲。 一起查问你生母在何处？一封血书， 血书 作凭证，血书交与女儿，这书中父姓与母名，若问你仔细详解，定知父姓和母名，何以见继母养母，生身我。何去何从？儿志在必。 母亲。同门，我无心生早喜欢，无心无名谁明白，一苦二心一分散。面前母亲有三个，反成了一介官人。陈世英寻我来到法华庵，越看庵门越怕回。当年他狠心学的泣血断，到如今胸中哪有笑颜在？认什么生母，寻什么娘？母子天心连不着，越为难为。倘若生母不是他，且看他把我私生儿子怎待。开门，开门，庵中有人吗？ 来了。莫非僧郎献玉林啊？ 开门，开门！红日闪闪碧梦情，想的是我眼花缭乱，走了神。这位施主到此何事？ 小生嘛，是来寻找我的姨母的。 姨母？你？ 我是徐元宰。啊，莫非你就是子侄姨母？ 啊，正是，正是。快快请进，请进。 请。但见他不像恨我亲何人，这是真，你的就是娘子真。 我本是古今哥哥四儿女，偏偏亲生骨肉寻上门，他认识你 常殷勤， 我日夜须谨慎， 须谨慎。 你7岁之时，病你身体你自得一病，如今一晃数年，你倒是是长大成人了。 姨太不知，孙儿非但长大了，前番生事，我还送来解怨了呢。 哦。 故而特来向姨太报喜的。 这真是可喜可贺。啊，孙儿得中解元，自然可喜。只是婢女与鸿生先生早已无缘了，阿弥陀佛。解元公，你还要到别处报喜么？ 姨太，孙儿平日在家读书，难得出外，今日见到宝儿，我还要到各处游玩呢。 游玩？ 烦劳姨太行个方便，指点一二。 啊，如此，孙儿欲罢各地，早些回去，免得你母亲牵挂。 孙儿理会。 如此，解元公随我来。 有劳姨太了。 哎，姨太，这里有个水池。 放生池。 放生池。 啊，此处荒废已久，没有什么好看的。 孙儿我倒是会好看的很呢。琉璃灯有何用处？ 小冤家不被罚住不进城，天天也恨琉璃灯。 你看，你倒说话呀。 这琉璃灯嘛，就是琉璃灯，有什么用处？我也讲不清楚。 你还讲不清楚，孙儿我倒略知一二。这琉璃灯就是长明灯，时时别别照得清。上照世间风流人，下照苦海沉浮人。若有人暗自行下亏心事，早晚见琉璃灯下现原形啊！ 你，解元公，你扮战士好聪明，但须知事不见天也昏昏。劝解元你心中点盏长明灯，世道坎坷你要惜平生。他言盈盈，意沉沉，道是无情却有情。你看呀，方才是我道不尽，你听我不上讲，我要求人。 试问解元有何求？ 孙儿我要寻娘亲。 高堂有你杨氏母，还有你继母张亚云。 养母继母有二位，多少个生母无此情。 难道你不知灵轩在何处？ 你何必明知故问？娘啊娘，何不早早把儿认？ 母亲，你，母亲，你，母亲，你放肆！ 解元言语十分真，只怕我告诉灵堂，你要受教训。 什么声音？这，是我情深也不慌，错把姨太当娘亲。 下次不可。 孙儿心烦意乱。 啊，如此，早些回去也好。 不不不，我要到各处走一走，拜一走小门呢。 怎么，解元公还要各处走走？啊，如此，请到伽蓝殿一游。 哎，姨太，这是什么地方？ 啊，这是罗汉堂。 罗汉堂？啊，孙儿我要数数罗汉，讨个吉利。这，怎么，这罗汉堂是进不得的？ 啊，不不不，这数罗汉要讲究拿这种喜庆。 好，好，好，好。啊，姨太，孙儿我是有急先进，你听我说来。 请问解元公青春几何？ 怎么，你记不得了？ 怎么，你的年龄，婢女怎么会知道呢？ 你真的忘了16年前的事了？ 解元公，谢金，也无济事，实无实劳。他的绝情偏偏的他的绝情偏偏绝情，心潮脾气难抑制，欲生悲泪不能忍。 你看，你倒说下去呀，说下去呀。 16岁，就是这阵草莓露。 哦，就是这阵草莓露哈。咦，数罗汉是会数罗汉，姨太你怎么伤心流泪起来了？ 啊，不，不，婢女何曾伤心？这是慧人逼进我的眼中，故而流泪呀。 哦，是慧人飞进了姨太的眼中。 是啊，是啊。 谁知慧人马进城，他不该刺得我姨太眼难睁，刺得姨太话失声，刺得姨太脸色沉，幸亏姨太早得从眼开眼闭到亲近，幸亏姨太有道义，良言与毛病假何真，幸亏你练就一副铁砂心。不留情。 小冤家无情的教唆人人计，活生生的我到绝境里。你可知成了神了还是神？看不见你是太深丫头的。 哦，姨太，姨太，你怎么了？ 啊，没有什么，没有什么。我是久有人可发老病。 都是孙儿不好，劳累了姨太。 不妨事，不妨事的。婢女原本命似草芥，不足挂齿。万望解元公见证是实。 孙儿，你问， 你，姨太我，你该走了。 孙儿，告退。可否送送孙儿？ 也好，命你送你。 多谢姨太。 我不该自个为子伤良心，原来他莫不为母心痛人，娘在眼前不能承认，就此回家我真甘心。 姨太，姨太。 金云公，还有什么事么？ 这是什么地方？ 这是观音堂。 观音堂是救苦救难的。 正是。 孙儿我要拜上一拜。 他还要拜过观音？ 大师，观音大师啊！弟子愿在回门地，察知此心天可见。我一旁结缘初得送，二为母亲起争辩，养母将一封血书。交元珍。说道是无心无名在其间，今晚通宵了全世界，我的母死心破灭。就在眼前，真乃是生生母亲不认儿，我是天涯孤儿。圣帝隔窗与儿，见一个不要讲错了。 母亲，孩儿讨罪满腔，哦，娘啊娘，你为何一副铁心肠？我不求前程万里长，只求国中去一趟。娘啊娘，只求你个将成一生亲生子。别了家，16年来梦一场。 只剩一生，儿就回去； 只剩一生，儿就回去。 女儿在。 母亲， 我的儿。 亲娘。姐姐，王子珍，你还我大爷，还我夫君。 姐姐。16年来难求生，唯有姐姐，归有情。三郎早已西关去，这年载我生生世世已还不清。姐姐，王子珍，切不得枉人缘情深。我要用16年活光到如今。如今不是路已绝，无论今生未亡人，你莫道孽债还不清，我与你夫妻情结同归于尽。 继母，继母，继母，死不得！继母，继母，死不得！继母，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 死不得！继母，继母，继母。滔滔东海。寂寞。真是。